안녕하세요. 강산부동산 오은경 소장입니다. 오늘도 강산부동산TV를 방문해 주셔서 진심으로 감사드립니다. 구독과 좋아요를 부탁드립니다. 알람을 설정하시면 최신 매물을 가장 먼저 만나보실 수 있습니다. 오늘은 귀한 매물입니다. 보경사 굴리공원 입구 2차선 도로를 접한 넓은 마당과 텃밭을 갖춘 농가주택을 소개해 드리겠습니다. 포항시 북구 송남면 보경사 입구의 2차선 도로를 접한 농가주택 상세 내역을 말씀드리겠습니다. 전체 토지 면적은 380제곱미터 177평이며 건평은 68.1제곱미터 21평입니다. 지목은 대지와 전 두 필지로 구성되어 있습니다. 거래 형태는 매매이며 주 용도는 단독주택입니다. 건물의 구조는 벽돌조입니다. 1986년 9월 17일 준공되었습니다. 주택의 방향은 거실 기준 남향입니다. 방 3개와 욕실 1개로 구성되어 있습니다. 법정 주차 대수는 없으나 마당에 3대 정도는 충분히 주차 가능합니다. 용도지역은 계획관리지역으로 건폐율 40%, 용적률 100%까지 건축이 가능하며 가축사육 제한구역입니다. 보경사 굴리공원 부근으로 진입도로 2차선 지방도로를 접하며 전면이 넓고 본체와 장작 아궁이 찜질방으로 된 별채로 구성되어 있으며 마당이 넓어 3대 정도 충분히 주차 가능하고 넓은 텃밭이 있어서 아주 귀한 주택입니다. 화진 해수욕장과 5km, 차량 5분 정도 거리이며 보경사 주차장과는 2.3km, 차량 3분 거리에 위치합니다. 매매 금액은 영상 후반부에 안내되어 오니 끝까지 시청해 주시면 감사하겠습니다. 포항, 경주, 울진, 영덕 지역의 부동산 매물을 의뢰하시면 다양한 매체를 통하여 빠른 매매를 약속드립니다. 마당이 넓어 주택의 전면 텃밭도 있고 뒤쪽과 측면에도 밭이 있어 산딸기와 유실수가 심어져 있습니다. 계획관리지역이며 전과 대지 두 필지로 구성되어 있고 대지 면적은 411제곱미터 124평과 전은 175제곱미터 53평으로 전체 토지 면적은 586제곱미터 177평입니다. 건물은 두 채이며 본체는 벽돌조로 68.1제곱미터 21평이며 방 3개와 주방, 거실, 욕실 1개로 구성되어 있습니다. 별채는 찜질방 1개와 아궁이 1개 그리고 창고로 구성되어 있으며 무허가로 건축물 대장이 없습니다. 송남면 행정복지센터와 1.4km로 차량 2분 정도 거리이며 대형마트와 은행, 식당 등 생활 편의성이 아주 좋은 위치입니다. 난방은 기름 보일러를 사용하고 취사는 LPG를 사용하고 있습니다. 내부도 깔끔하게 수리되어 벽지와 바닥 정도의 수리만으로도 충분히 거주 가능한 수준입니다. 별채를 보시겠습니다. 건축물 대장이 없어 무허가이며 장작을 사용하는 아궁이와 찜질방으로 겨울에는 인기가 많을 것으로 생각됩니다. 본체의 옥상에는 지붕을 설치하여 냉기와 열기를 막아주며 누수가 없고 창고 공간으로 활용하실 수 있을 듯 합니다. 구독과 좋아요를 부탁드립니다. 알람을 설정하시면 최신 매물을 가장 먼저 보실 수 있습니다. 매매 금액은 2억 5천만원에서 1천만원 이하한 2억 4천만원입니다. 지금까지 시청해 주셔서 진심으로 감사드립니다.
구독과 좋아요를 부탁드립니다. 궁금하신 점은 댓글창에 올려주시면 최대한 빠른 답변 드리겠습니다. 내일 새로운 매물로 찾아뵙겠습니다. 감사합니다.